สวัสดีครับท่านผู้ชม วันนี้ก็มาอีกที่หนึ่งนะครับผม มื้อนี้ก็สิพาท่านผู้ชมมาชมผลไม้ตามฤดูกาลในท่งไฮ่ท่งนาของเฮา ตอนนี้เฮาก็ยืนอยู่ใต้ฮ่มกกหยังน้อ กกหว้าชมพูค่ะ ชมพู กกหว้าชมพูนะครับ มื้อนี้แม่หนูเพียรไกด์ของเฮาก็พามา ค่ะ สวัสดีค่ะ สวัสดีค่ะ หันไปทางนั้นเอาจังงาม แม่เพิ่นสิมาทางพี้เด้อพี่น้อง เฮาก็มาส่องเบิ่งว่า งาบักหว้าครับพี่น้อง บักหว้า ชื่อบักหว้าชมพูครับพี่น้อง ชมพูคือพิงค์ พิงค์ว่าซั่นนะครับ สีชมพู บ่แม่นชมพู่ว่าซั่นพี่น้อง เบิ่งงานี่เด้อพี่น้อง โอ้ย คือปุ่มงามแท้น้อ เป็นตาแซ่บคักขนาดพี่น้อง เป็นผลไม้ตามฤดูกาลที่ออกต้นฤดูฝนครับพี่น้อง เป็นผลไม้ที่มีวิตามินซี แล้วก็อุดมไปด้วยธาตุอาหารหลายอย่างครับพี่น้อง โอ้ย กินแล้วก็สิมีรสหวาน รสฝาดนะฮะ มีธาตุเหล็กนะฮะ แล้วก็ธาตุอาหารอีกหลายอย่างที่หาซื้อ เอ้ย หาซื้อยากนะครับพี่น้อง และว่าชาวบ้านของเฮาก็หากินได้ตามท้องไฮ่ท้องนานะ โดยที่แบบว่าบ่ต้องเสียค่าใช้จ่ายให้สิ้นเปลืองนะฮะ เป็นผลไม้ที่ โอ้ย แบบว่าดกแล้วก็สวยงาม น่ารับประทานแฮงครับพี่น้อง แต่ว่าระมัดระวังนิดนึงว่าอยู่นำต้นเพิ่นก็สิมีฮังแตน แล้วก็หน่วยสุกเพิ่นก็สิมีหนอนกินนำแน่ ก็ต้องระมัดระวังนะครับพี่น้อง อันหน่วยใดมีฮูเจาะ มีฮูก็ต้องซอมเบิ่งนะพี่น้อง เลือกกินหน่วยที่ใสๆ นะครับ หน่วยใสๆ นี่พี่น้อง โอ้ย เดี๋ยวเฮามากอหน่วยบักหว้าและซิมพร้อมกันนะครับพี่น้องเนาะ โอ้ย มันคือแบบว่าเป็นก้อนงามคักแท้ แต่อยู่เกาหลีเขาก็สิว่าอย่างนั้นน่ะ จ้างคนไปเก็บบ่ยัก ไทยนี่ไม่มีคนกินนี่ ไอ้เกาหลีอยู่อิสราเอลนี่ จ้างคนไปเก็บ ไปเบิ่ง ถามเขาแน่ บ้านเจ้าเอิ้นอีหยัง บ้านเจ้าเอิ้นบักอีหยัง บ้านเจ้าเอิ้นบักอีหยัง ซิมมันก่อนนะ รสชาติเป็นจั่งใดแน่ มันหวานฝาด ๆ หวานอยู่เนาะตัวนี้ หวานติดฝาดติดเปรี้ยว มีสามรส แตนบ่หลายตัวแล้ว บ่เทื่อ โอ้ย มีแตนนำเด้อ พุ้น แนมเห็นอยู่แล้ว มันจะเป็นแตนลามด้วยนั่นตัว แม่น แม่น นำ มันจบ มันอยู่ เวลาเฮามากก ไอ้กกบักหว้านี่ต้องระวังนำ มันสิมี ไม่เป็นไร มันมีแตน โอ้ นี่ห้างมันนี่มันหยดออกมานี่ แม่น แม่น แตนลาม นี่ นี่นำงานี่ ตาไปไถให้กิน กายต้นไม้เดี๋ยวมันตายเอา นี่ นี่ ฮังแตนเด้อพี่น้องเด้อ อีหยัง นั่น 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 แตนลาม แม่น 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 นี่ ฮังมัน ระวังนะ ระวังเด้อ ตาปูใช่ไหม แซ่บเว้ย ขอถามจะว่าหวาน มันมาหนัก มันมาแห้ง โอ้ย อย่าไปเชื่อเด้อ บักทุเรียนมันแพง มันกินบักหว้าพี่ แซ่บอยู่ได้เนาะ แซ่บ แซ่บ แม่นว่าก็ได้ แซ่บอยู่ได้ ใช่ เอาหั่งลงเนี่ย โอ้ย ปุ่ม นั่นแหละ ต้นนั้น ปุ่มแฮงงามเนาะ นี่บักหว้าชมพูเพิ่นว่าพี่น้อง ไป นี่แหล้ว หว้าชมพู ชมพูบ่ เออ ชมพู ชมพูซื่อ ๆ ชมพู นกก็สิมากิน บักหว้าชมพูเด้อ บ่แม่นบักหว้าชมพู บ่ บ่ ชมพู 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 พออูพูน่ะ ถึงบ่ เอาย่วงนั่นน่ะ นั่น ไอ้ส้มดึงลงมาน่ะ เอาย่วง เออ แตนมานำอยู่บ่ล่ะ อย่าเด้อ บ่มี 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 บ่มีแตน ตาโป ใช่ปะ ยายกิมหนกว่าตาโป มื้อนี้มาเก็บบักหว้า โอ้ย พวกนี้งามขนาดพี่น้อง นี่ นี่ บ้านเจ้ามีบ่ มาเอาเด้อ โอ้ย เดี๋ยวบัดขอซิมมึงเนี่ย มันคือหน่วยแบบยั่วยวนใจ แท้ เนื้อเค็มๆ มันก็โอเคใช่ไหม เนื้อที่มันสุกเค็มๆ เนาะ บักหว้าชมพู มันจะมีส้มมีหวาน บักหว้าชมพูพี่น้อง แซ่บ ได้วิตามินเด้ ได้วิตามิน นี่น้อยๆ เป็นยังเขียวๆ อยู่ สำหรับคลิปนี้ก็ต้องลาท่านผู้ชมไปกับภาพบรรยากาศบักหว้าสีหน่วยแบบสุกงามๆ เค็มๆ นะครับพี่น้อง แล้วพ้อกันใหม่คลิปหน้าเด้อครับพี่น้องเนาะ สำหรับคลิปนี้ลาไปแล้วครับ สวัสดีครับ